ও বউ কেন আছস, ও ঝি, ইতার ঝি সুন্দর আছে না, ইতার ঝি হালা, আঁর ফোয়া উগ্গো বউ চাই দিবো, কেন হারো ঝি চাইয়ুম। মিছা হতা হইর না? ওই কঠিন চিবর দানত যাইদে, চিন্তা চাইলে বউ তোয়াইতো, আর জামাই তোয়াইতো। হারন একদম গরি মেলা দিয়ে। ও ন হইয়ুম, হবি যা। সাধু, সাধু। নমো তস্স ভগবতো অরহতো সম্মাসম্বুদ্ধস্স। নমো তস্স ভগবতো অরহতো সম্মাসম্বুদ্ধস্স। নমো তস্স ভগবতো অরহতো সম্মাসম্বুদ্ধস্স। বুদ্ধং বন্দামি, ধম্মং বন্দামি, সংঘং বন্দামি, অহং বন্দামি সব্বদা। দুতিয়ম্পি বুদ্ধং বন্দামি, ধম্মং বন্দামি, সংঘং বন্দামি, অহং বন্দামি সব্বদা। তাতিয়ম্পি বুদ্ধং বন্দামি, ধম্মং বন্দামি, সংঘং বন্দামি, অহং বন্দামি। ওকাস বন্দামি ভান্তে বরত্তয়েন কতং সব্বং অপরাধং খমতু মে ভান্তে। দুতিয়ম্পি ওকাস বন্দামি ভান্তে বরত্তয়েন কতং সব্বং অপরাধং খমতু মে ভান্তে। তাতিয়ম্পি ওকাস বন্দামি ভান্তে বরত্তয়েন কতং সব্বং অপরাধং খমতু মে ভান্তে। ওকাস ভান্তে তিসরণেন সহ আট্ঠং শরণাগতো উপোসথসীলং ধম্মং যাচামি, অনুগ্রহং কত্বা সীলং দেথা মে ভান্তে। দুতিয়ম্পি ওকাস ভান্তে তিসরণেন সহ আট্ঠং শরণাগতো উপোসথসীলং ধম্মং যাচামি, অনুগ্রহং কত্বা সীলং দেথা মে ভান্তে। তাতিয়ম্পি ওকাস ভান্তে তিসরণেন সহ আট্ঠং শরণাগতো উপোসথসীলং ধম্মং যাচামি, অনুগ্রহং কত্বা সীলং দেথা মে ভান্তে। যমহং বদামি তং বদেথা। নমো তস্স ভগবতো অরহতো সম্মাসম্বুদ্ধস্স। বুদ্ধং শরণং গচ্ছামি। ধম্মং শরণং গচ্ছামি। সংঘং শরণং গচ্ছামি। দুতিয়ম্পি বুদ্ধং শরণং গচ্ছামি। দুতিয়ম্পি ধম্মং শরণং গচ্ছামি। দুতিয়ম্পি সংঘং শরণং গচ্ছামি। তাতিয়ম্পি বুদ্ধং শরণং গচ্ছামি। তাতিয়ম্পি ধম্মং শরণং গচ্ছামি। তাতিয়ম্পি সংঘং শরণং গচ্ছামি। তিসরণগমনং সম্পুন্নং। পাণাতিপাতা বেরমণী সিক্খাপদং সমাদিয়ামি। অদিন্নাদানা বেরমণী সিক্খাপদং Abrahmacariya veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Vikālabhojana veramaṇī sikkhāpadaṃ samādiyāmi. Naccagītavādita visūkadassanā mālāgandhavilepanadhāraṇamaṇḍanavibhūsanaḍḍhānā veramaṇī sikkhāpadaṃ samādiyāmi. Uccāsayanamahāsayanā veramaṇī sikkhāpadaṃ samādiyāmi. Sādhu, sādhu, sādhu. Imaṃ tisaraṇena saha aṭṭhaṅgasamannāgata uposathasīlaṃ dhammaṃ sādhukaṃ surakkhitaṃ katvā appamādena sīlaṃ sampādetha. Sīlena sugatiṃ yanti, sīlena bhogasampadā, sīlena nibbutiṃ yanti, tasmā sīlaṃ visodhaye. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbasaṅghānubhāvena sadā sotthī bhavantu te. Etena saccavajjena sotthi te hotu sabbadā. Etena saccavajjena sabbadukkhā rogā bhayā antarāyā upaddavā avamaṅgalañca vinassantu. Etena saccavajjena hotu te jayamaṅgalanti. শ্রদ্ধাবান উপাসক উপাসিকাগণ, অনরা বর্ষ মাসর যে উপোসথ শীল পালন গরন, উপোসথ শীল পালন গরনর পাশাপাশি অল্প এক্কুন সেই তথাগত অরহৎ সম্যক সম্বুদ্ধর মুখনিঃসৃত বাণী, অমৃতময় সদ্ধর্ম দেশনা শ্রবণ গরিয়েনে অনরার সম্যক দৃষ্টি জ্ঞান উৎপন্ন গরি, যাতে পুণ্য হর্ম গরিত ফারন, কুশল হর্ম গরিত ফারন, পরবর্তীতে যাতে অনরার সেই জ্ঞান, কুশল কর্ম, পুণ্য কর্ম প্রভাবে আস্তে আস্তে নির্বাণর দিকে ধাবিত অইত ফারন। তাহলে বলি অনরা অল্প অল্প ধর্ম দেশনা প্রত্যেকে শুনন, আর শীল গ্রহণ শেষ গইজ্জন, এহন অল্পক্ষণ সদ্ধর্ম দেশনা শ্রবণ গরন, মনোযোগ দিয়ে শুনিবেন, যতক্ষণ শুনন, আধা ঘন্টা, 20 মিনিট, 30 মিনিট যা শুনন, তাইলে অনরার জ্ঞানও বাড়িব, শ্রদ্ধাও বাড়িব, এবং যারা দেবতা অল আছে তারাও প্রসন্ন অইব অনরার প্রতি। তো যতক্ষণ শুনিবেন, মনোযোগ দি শুনিবেন। কেউ কেউ মন ন যায় না, ভান্তে কি হর, বুদ্ধ কি হইয়ে, আজিয়া তো 2500 বছর আগে কেঙ্গরি ধর্ম প্রচার গরি গিয়ে, মাইনষরে কি হইয়ে, ইউনে ফরি না আঁরা হই দির। তে অনরার ভিক্ষু সংঘ যতদিন থাইবো, ততদিন এই সদ্ধর্ম শুনিত ফারিবেন। তে যারা সদ্ধর্ম দেশনা শুনিত ফারন, ইতারা সম্যক দৃষ্টির পথ, মিথ্যা দৃষ্টির পথ ইন বুঝিত ফারিবেন। আর নইলে সত্যরে মিথ্যা, মিথ্যারে সত্য মনে গরিয়েনে ভ্রান্ত ধারণাত ফরি থাইবেন। তে তাইলে বুলি সদ্ধর্ম দেশনা শ্রবণ গরা ফরে। তাই অনরার মঙ্গলর লাই কিছুক্ষণ সদ্ধর্ম দেশনা গরি, অনরা মনোযোগ দি শ্রবণ গরো। আঁরার ভগবান বুদ্ধ সুন্দর গরি বইয়ন, যিক্কা সুবিধা অয় বেশিক্ষণ বই থাহন। বেশিক্ষণ বইতে অইলে বয়, সমস্যা নাই। যে বেশিক্ষণ যিক্কা বই থাইতে ব্যথা ব্যথা লাগে, এক্কান বয়, সমস্যা নাই। তে বেশিক্ষণ যিক্কাত বই থাকিত ফারস, ইক্কাত ববি দে। বুঝলি না? যিক্কা খোয়াইশ ববি দে, মানে হতন ইক্কা, হতন ইক্কা সরত সরত ন গরিলে ভালা আর কি। যিক্কাত বইতে ইচ্ছা, চেট্টা ফারিবে, চেট্টা ফারি বয়, সুন্দর গরি বয়, মনোযোগ থাকে ভালা। বুঝলি না? এনে এক্কে উনো, এক্কে খেলা হর, এক্কে বিয়া গরর, এন অইলে বিক্ষিপ্ত অই যাইবো যারা সদ্ধর্ম দেশনা দেয়। মনোযোগ দি শুনি থাইবে, যতক্ষণ শুনস। এক্কে এক্কে খেলা খেলা, এক্কে এক্কে লারি লারি থাইলে ন অইবো। যারা দেশক ইতারাত্তুন উগ্গা মুড লাগে তো। আর যারা শ্রোতা ইতারা যদি ন উনে, মনে হইবো না, মনে করো স্কুলর মাঝে ফড়াইতে গিয়ে। তো মাস্টরে ফড়ার, ছাত্র অলে সেদের বেদের, সেদের বেদের গরে, মাস্টরত্তু গম লাইবো না? গম ন লাইবো। তে আর হদে, যাগি, ছুটি লই যাইবো গই। তে এরিও ধর্ম দেশনা মানে এরকম, ভান্তেরত্তুন। শ্রোতা যারা ইতারা যদি গম গরি ন উনে, তে তো হইতে মনে ন হয়। অনরা যদি হতা হন, এহন তো বেশিরভাগ ধর্ম দেশনা তো দে এরকম। ধর্ম দেশনা ভান্তে দে, মাইনষে হতা হওয়ার থাকে। হদে তো হক গই তারা কি। ও বউ কেন আছস, ও ঝি, ইতার ঝি সুন্দর আছে না, ইতার ঝি হালা। আর ফলক বউ সাইড দিব, কেন হারো ঝি সাইড। মিছা হতা হয় নাই? না, সত্যি কথা না? বেক করে মানে, ইনুল্লা যায় দে। ও কঠিন চিবর দানত যায় দে, চিন্তা চাইলে বউতো আইতো, আর জামাইতো আইতো। হারন এডে গণ জমায়েত হয়। জমায়েত হইতে এডে। তার হতা অইলে সমস্যা নাই। জন, এক্কান দি জমায়েত হয়, জন, জন না। কিন্তু ধর্ম দেশনা মনে হয় এত্তে এক্কানা গরি বিরত রাখিলে নয় না। হন দন, এত্তে সন গই না, হারো মাইফা সুন্দর, হনে হা সুন্দর গরি, হনে গাল বেহা, দাঁত বেহা, চোখ বেহা, চুল হা সুন্দর। হনে মানে লম্বা ঠেং, আঙ্গুল ঠাঙ্গুল হন্ন বেহা আছে, এত্তে সন গই হন দে, বেরন দে, এত্তে হন ন পারন না। যেত্তে ধর্ম দেশনা দে, এত্তে এতক্ষণ এক্কানা নীরবে থাইলে ভালা। এহন ইয়া না, ধর্ম দেশনা, ধর্ম দেশনা চলে, এর ভিতরে হতাবার্তা হওয়ার থাকে। আবার এক্কান অনুষ্ঠানত আঁই যেত্তে ইয়াত আছিলাম, এডে ন, দেশত। উগ্গা ভান্তে ধর্ম দেশনা দের। ডিস্টার্ব তো অইবো, সমস্যা নাই তো। তে এহন যেত্তে ধর্ম দেশনা দের, মানুষ অলে বেশি হতা হর, সেঁসো সেঁসো গরি বেশি হতা হর। এহন যিবা ভান্তে, ইবা এক্কা ফাহারি ভান্তে, বেশি গরম মাথা, মগ ভান্তে আর কি। এহন হদে কি হতা কা হন, ন মাতি থাহন, ধর্ম দেশনা যতন চলে তো ন মাতি থাহন না। এহন আবার হতা হয় ইতারা। বেগুন কি এক্কু নাই, মানুষ, শ্রদ্ধাবান অশ্রদ্ধাবান নাই না। কেউ তো বিরক্ত লাগে, কেউ তো এনে আইস্যে, কেউ তো এডে হাইবার লাই আইস্যে, কেউ এনে আইস্যে, বেড়াইতে আইস্যে, ঘুরতে আইস্যে, চাইতে আইস্যে। এরকম আর কি। এহন দুইবার তিনবার হইয়ে, তিনবার হইলে এহন ইবা হদে ন মাইত্তো হইতে না। তার আর উগ্গা বড় ভান্তে আছিল, সভাপতি ভান্তে। ইবা হদে, তোরগান তুই হঅর থাক, ইতার হতা হইলে হক গই না। হদে কি? আর গান হঅর থাক, হতা হইলে এডে কি গান গাইতে নাই? গোস্সা গরি মগ ভান্তে তো, গোস্সা গরি স্পিকার দম গরি মেলা দিয়ে। ও ন হইম, হবি যা। ও, ইতে বড় ভান্তে ইবা, মগ কয় কিন্তু বড় ঝামেলা। দিতে কাছ থেকে করি। এহন আঁরা তে এডে আছিলাম, এহন হম নয়। তে এরকম আর কি, এহন হয় কি, আঁই এডে হত হষ্ট গরি ধর্ম দেশনা দি, আরো হয়তো বলে বড় ভান্তে হইলে হক গই না, তোরগান তুই হঅর থাক। আঁই হয়তো গান গাই দি না, তোরগান হঅর থাক মানে হার উদ্দেশ্য হই দি, যারা শ্রোতা ইতারা যদি ন উনে। তে এরকম আর কি, তে এতাল্লাই যতক্ষণ শুনিবেন, এতক্ষণ মন দি শুনিলে, যারা দেশক ইতারাত্তু হইতে মনে হয়। অনরা গম মারিলে, হতা হইলে, তে আর কি? হেন? শুনন, ভগবান বুদ্ধ উৎপন্ন অইয়ে জগতর মুক্তির লাই। নিজে মুক্ত অইয়্যে, মাইনষরে মুক্তি গইজ্যে, মাইনষরে ফারামি সৃষ্টি গরি দিয়ে। তে আজিত্তু 2500 বছর আগে, 2568 বছর আগে বুদ্ধ ধর্ম প্রচার গইত্যে সময় জেতবন বিহারত বেশিরভাগ আছিল। তাইলে শ্রাবস্তির মানুষ, শ্রাবস্তিত 7 কোটি মানুষ আছিল। 5 কোটি বুদ্ধর ধর্ম দেশনা শুনিয়েনে মার্গ ফল লাভ গরি ফেলাইয়্যে। অর্থাৎ প্রতিদিন ধর্ম দেশনা, ফাঙত যাইলেও, বিহারত আইলেও, প্রতিদিন আধ্যাত্মিক ধর্ম দেশনা, আর ইবা তো বুদ্ধ, ইবা তো আর আঁই ন। আঁর ধর্ম দেশনা নইলে অনরা মার্গ ফল লাভ গইত্যে ফারিবা না। আঁই নিজে ন ফারির, বউত চেষ্টা গরি, আস্তে আস্তে ফারামি পূরণ গরা ফরের। আর আঁর ধর্ম দেশনা শুনি অনরা হত্তু মার্গ ফল লাভ গরিবা না, অনরাও ফারামিহীন, আঁরাত্তু আরো ড্যামেজ, ন? আর গোসা গোসা ন অইয়ো না, যেন সত্যি আর কি। আঁরাত্তু আরো ফারামি হম ন? কারণ আঁরা যেদ্দুর ফারির, অনরা এদ্দুরও ন ফারন, এদ্দুরও ন বুঝন। তে এরকম আর কি, তে তো বেগুন ফারামি সম্পন্ন, বুদ্ধ ধর্ম দেশনা দিলে বেগুনে বুঝি যাইতো গই। তে একবার নইলে দুইবার নইলে তিনবার মার্গ ফল লাভ গরি ফেলে। এমনকি মদ খাই খাইয়েনে মার্গ ফল লাভ গরি ফেলে। মানে তে মদ খাইতো দে আর কি। কিন্তু বুদ্ধ ধর্ম দেশনা অইতে অইতে ও ফারামি যখন টাইন্যে, ফারামি তো আছিল। আর নইলে কি মানে ফাইত্তো না? মদ খাইতো, কিন্তু মাঝে মাঝে মদ খাইতো। বুদ্ধর এই মানে জাতি, শাক্য জাতির উগ্গা মানুষ। ইবার নাম অইলদে শরণানী শাক্য হয়। তে ইবা এহন ধর্ম দেশনা উনি উনি মার্গ ফল লাভ গরি ফেলাইয়্যে। তা বুদ্ধ একদিন হঅর, এই উপাসক ইবা মার্গ ফল লাভ গরি ফেলাইয়্যে। তো মাইনষে হঅর দে বা, তাইলে তো মার্গ ফল লাভ বেশ সোজা, মদ খাই খাই মার্গ ফল লাভ গইত্যে ফারে। কিন্তু মদ খাই দেই তো মার্গ ফল লাভ গরিবার আগে। লাভ যখন গরি ফেলাইয়্যে, ইয়ার ফরে তো আর ন হার, ইবা তো বুঝি ফেলাইয়্যে। মদ মাছ খাইতো, আনন্দ ফুর্তি গইত্যো। তখন কিন্তু ধর্ম দেশনা কিন্তু ফারামি যখন খুইল্যে, মার্গ ফল লাভ গরি ফেলাইয়্যে দে। তে এরকম বিভিন্ন জন বুদ্ধর সাক্ষাৎ ফাই ধন্য অই গিয়ে। বিভিন্ন জন বুদ্ধর দেশনা উনি আবার প্রব্রজিত অইয়্যে, বুদ্ধর শিষ্য অইয়্যে, শিষ্য অইয়্যে দে যে ভান্ত অইয়্যে বুলি বেগুন মার্গ ফল লাভ গইজ্যে ন। অনেকে গিহিত অইয়েনে মার্গ ফল লাভ গরি ফেলাইয়্যে, অনেকে ভান্ত অইয়েনে ফাইজ্যে, আর কেউ ন ফারে, এরকমও আছে। তাই উগ্গুয়া বড় লোকর ফোয়া, বুদ্ধর ধর্ম দেশনা উনি বেগুন অই গিয়ে, বন্ধু তন্ধু অই গিয়ে, অইবো, ইবা হঅর দে, আঁইও অই যাইগই। প্রব্রজ্য অইলে বলে সুখ, বুদ্ধ হঅর তো দেশনা। অই যাইগই, হইয়েনে শ্রদ্ধা গরিয়েনে, শ্রদ্ধা বলতে দেশনা উনি শ্রদ্ধা অইবো, প্রব্রজিত অই গিয়ে, বুদ্ধ শিষ্য অইয়্যে। বুদ্ধ শিষ্য অনর ফরে এই শিক্ষা দীক্ষা ইক্কা মন নাই। মানে গুরু অলত্তুন যে বুদ্ধত্তুন বা বড় বড় ভান্তরত্তুন শিক্ষা দীক্ষা লইবো, ত্রিপিটক শিক্ষা, ধর্মীয় শিক্ষা, ইয়েনর মন নাই। এনে খাই দাই লুড়ি ফুড়ি থাকে, ঘুম যাই থাকে, গম মারিবো, হম মারিবো, এমনি বোধ নাই না, ভান্তর মাঝে বিভিন্ন রকম নাই না, অনরাত্তুন যে বিভিন্ন ডইল্যা আছে, আর ভান্তর তো বিভিন্ন ডইল্যা আছে। সদর বদর আছে, বালা আছে, 14 নম্বরি আছে, 2 নম্বরি আছে। তখন এই ভান্তে এঙ্গুরে এঙ্গুরে থাইতো, হনো শিক্ষাও ন গরে, দীক্ষাও ন গরে, কিছু ন গরে, এমনি গরি গরি থাকে। তখন একবার উগ্গুয়া বন্ধু ভিক্ষু, যে বন্ধু থাকে তো হারাপ অইলেও বন্ধু থাকে, চোরাইয়ারও বন্ধু থাকে, ডাহাইত্যারও বন্ধু থাকে, বালারও বন্ধু ন থাকে। আর ও আড়ালে যেতে বন্ধু হতুন জুইট্যে উগ্গুয়া। তারা দুইজন খুব ক্লোজ বন্ধু। হঅদ্দে, "চল বন্ধু, চান গইত্তাম যাই।" নদীত চান গইত্তে যা হইতো, অচিরাবতী নদী হয়, খুব বিশাল নদী। অচিরাবতী নদীত চান গইত্তো গিয়ে। আর চান টান গইজ্যে, দুনোজনে চান টান গরি আইয়েনে বালুচরত বইস্যে, গা টা ফুয়াদ্দে রইদত। এদ্দুর মাঝে উগ্গুয়া আঁশ উড়ি যারগই। ওই আকাশত উড়ি যায় দে হদুন আঁশ নাই। আঁশ আর কি, হরলি আঁশ না কি হয় হনে জানে, বেশি উড়িত পারে দে, আঁশ উড়ি যারগই। এহন ইতে হঅদ্দে, এই যিবা বড় মাইনষর ফোয়া প্রব্রজিত অইয়্যে, আলসিয়ে বেরি। তে আলসিয়ে কিন্তু গিহিত থাইতে বেশি ঢিল ছুড়িত থাইতো। মানে যিয়ান ঠিকি ইয়ান ফাঁত গরি দূরত্তুন ঠিকি ফেলাইত পারে। তে মানে এম ঠিক আছে দেরি। বেশি শিকার গরিত থাইতো। ইবা বন্ধু ইবা কিবা হঅদ্দে, "চাবি না, আঁই আঁশ ইবারে মারি ফেলাই দিম দে।" গপ দঅ দে। ইবা হাঁসো দি দলে দিন রে তুই। হঅদ্দে কি? চাবি না, এহন মাইজ্জুম দে। গপ দঅ দে রে। হদ্দুর দূরে আকাশত উড়ি যার। তুই এনে ইবারে ঠিকিত পারিবি নাকি? হঅদ্দে চা না তো, তোরে দেহাইয়ুম এহন। হঅদ্দে ফাইল্লে দেহা যা না, চাই না। হঅদ্দে ইয়ে আঁশ বাদে আঁশর ফালক উদ্দা ঠিকিত ন পারিবি তুই। ইতেও উল্টা গিয়া গরে, ওইতেও গুসসা উডে, হয় কি ন ফাইত্তো চাই। হয় ঠিক আছে, তোরে দেহাই না, এহন দেহাই। হইনে, ইয়া এক্কা লইয়ে তিন কুইন্যা, চারা এক্কা লইয়ে, চারা লই, ইয়া শিকার গরি, এঙ্গরি যখন ফাঁ গরি মাইজ্যে, আর তিন কুইন্যা দিবা, ঘুরি ঘুরি যাত্তো, বোঁ বোঁ শব্দ অর। ফাঙ্কা যেন বোঁ বোঁ শব্দ অয়, ইয়ান ঘুরি ঘুরি যার, যখন বোঁ গরি আইয়ের। আঁশ ইবা উড়ি উড়ি যার গই। হঅদ্দে কিরে বোঁ গরি কি আইয়ের? এঙ্গরি যখন চাইয়ে, এহন চাইয়ে দে এঙ্গরি মাথাত ইক্কা যার দে, চাইয়ে দে ইক্কা ন অয়, তই ইতে হদে চাবি না, এহন চোখ দুনো ফুঁ গরি ফেলাইয়ুম দে, ইন্দি মারি ইন্দি বাইর গইজ্জুম দে। এডে হদে গপ মারো দে, এরম ফারে নাকি, হন আত্তুন যে দুনো চোখ এক্কেবারে ফুল গরে দে, মারি না হদে এহন ফেলাইয়ুম দেখিবি, তোরে দেহাইয়ুম। এনে এদ্দুর বেজে হাসিফে যহন ইক্কা চাইয়ে বোঁ গরের দে, ইতে আরেক্কান স্টাইল মুঞ্চা মিক্কা লই এমন মাইর দিয়ে, হাসিফ ইক্কা চাইয়ে দে, এডে চোখ ইন্দি গলি, ইন্দি বাইরে গিয়ে, ইয়া মুঞ্চা মিক্কা ফাতর ইয়ান। এদ্দুর হাসিফ বেচারা চোখ টোখ নষ্ট অই ঘুরি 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 ফরি গিয়ে। আর আরেগ্গুয়া যে বন্ধু আছে, হদে, "ওমারে তুই কি গইজ্জস যে? বান্তা নয় না?" হদে, "তুই না হইয়স।" হদে, "তা হইলে তুই আসলে মারি ফেলাইতে পারবি না, তুই বান্তা নয় না, মানুষ না তুই?" হদে, "তই তুই হইয়স, আঁইও মাঝে, তুই মরি গিয়ে দে রে।" হ্যাঁ, তুই তো ফাফ অইয়ে। তুই বান্তা অইনে কেনে হাঁস মারি ফেলালি? হারন গেঁহিয়া মাইনষে মারিলে তো এত ফাফ, কিন্তু বান্তা অইনে মারিলে তো বেশি ফাফ। হদে তুই এত উগ্গা প্রাণী মারি ফেলালি, কিন্তু অত্যন্ত ফাফ অইয়ে, মহা ফাফ অইয়ে। হদে নঅইবো। হদে তুই হইয়স তুই, আঁই মাঝে তুই এহন মারি ফেলি, নঅইবো তোর, চল, দৌড়াতে চল। হদে বুদ্ধর হাছে। হদে ন কি তুই বুদ্ধ শিষ্য অইনে, বুদ্ধর অঙ্গে থাকিয়েনে তুই প্রাণী মারর, মাইনষে পর্যন্ত ডরায় প্রাণী মারতে। আর তুই এডে আইনে মারি ফেলে যে ফুলো চোখ টোখ ফুল অই গিয়ে, অন্যায় গইজ্জস। চল হদে, তে ধরি টানি টানি লই গিয়ে। এহন লই গিয়ে, ইতেও যাইতো ন চায়, তাইতো ন হদে, হদে কি অয় কি জানি আজি বুদ্ধ কি হয়। এহন লই গিয়ে, তে বুদ্ধ দেখে, হদে কিরে, ইবারে টানি টানি কেন? হদে ইবা অপরাধ গইজ্জে ভান্তে, ভগবান। হদে কি? তো বইস্যে, বন্দনা টন্দনা গইজ্জে, হদে কি অপরাধ গইজ্জে দে? হদে আজি ভিক্ষু অইনে হাঁসরে মারি ফেলাইয়ে, চোখ দুনো ফুল গরিয়েনে ডাইরেক্ট ঘুরি ঘুরি ফরি গিয়ে হাঁস ইবা। তো হোঁচা গইজ্জে, হদে ভিক্ষু অয় না? হদে, ও, মানছি। এহন দোষ যহন গইজ্জে, অপরাধ নয় না? বেচারা হদে ঠিক মিছা হতা তো হই ন ফারে বুদ্ধর অঙ্গে। আর অঙ্গে তারা শিষ্য অইলে মিছা হতা হই দিবো। হদে হতা আঁই ন, মিছা হতা হই দিবো না, কিন্তু বুদ্ধর অঙ্গে মিছা হতা হই ন ফারে। একবার, দুইবার, তিনবার মাঝে গদালে আই যাইবো, এবার আসিন ধরো, মারিবার লাই। ওই কি মিছা হতা হইলে হদে বুদ্ধর অঙ্গে। তে এহন ইতে হইয়ে, বুদ্ধ দিব্য দৃষ্টিতে চাইয়ে। হদে ভিক্ষু, তুঁই তো এই জন্মত ন, আগর জন্মত হদে এডে ইমান দক্ষ আছিলে। হদে এই জন্মত ন, হদে তুঁই এই সংস্কার ইন ফেলাই ন ফাইল্লা দে না। হদে আগর জন্মত ডেং মারি মারি নে, এই দক্ষতা দিয়ে না, এই জন্মত ভিক্ষু অইনে ফেলাই ন ফাইল্লা, যে প্রাণী মাইল্লা দে। এহন ইতারা হদে ভান্তে আগর জন্মত হতে, এই জন্মগান তো আঁরা দেখির, আগর জন্মত কেনগরি আছিল, কেন গইজ্জে দে, ইয়ান এক্কান আঁরা জানতাম চাই। হদে তইলে শুনো, আঁই হইর। এহন ইবাত্তুন মনে হর, হদে কি আঁই আগর জন্মত বলে ডেং মারি দক্ষ আছিলাম, এক্কানা যাই। তো হদে শুনো, তো বুদ্ধ অতীতর ঘটনা হদে, হদে সুদূর অতীতে বারাণসী নামক একটা রাজ্য আছিল। এই রাজ্যত রাজা, বারাণসী রাজা, এই রাজ্যর অমাত্য আছিল দে বোধিসত্ত্ব, আঁরার গৌতম বুদ্ধ আর কি, অমাত্য আছিল। তো অমাত্য সভার মধ্যে উগ্গা পুরোহিত আছিল, বেশি মুখরা, মানে রাজ পরিষদর মধ্যে পুরোহিত যিবা রাজার ধর্মীয় উপদেশ দেয় আর কি, পুরোহিত হইতো তে, ধর্মীয় হাজকর্ম গইত্তো। এই পুরোহিত ইবা বেশি মুখরা আছিল। এই মুখরা পুরোহিতে হতা শুরু গইল্লে রাজসভাত আইনে রাজার হান না ভাঙি যায়গই, মানে উদো হওয়াত থাকে দে। মানে হতা শুরু গইল্লে ও মুখ আর বন্ধ নয়। এহন আর হনিকে হতা হই ন ফারে, ইবার হতা ছুটে। ও তো মরা। ইবারে কেনগরি বন্ধ গইজ্জুম মুখ ইয়ান। রাজাও চিন্তা গরের হদে কেনগরি বন্ধ গরা যায়। আর হনিকে হতা হইতো ন দে, ইতে হতা শুরু গইল্লে অইবো। মানে রাজা এক্কান হতা হোঁচা গইল্লে অইবো। ও পুরোহিত কেন আছন? ভালা আছি, হইনে শুরু গরিবো দে, এন আছি, ভালা আছি না, এডে বউ এন গইজ্জে, ঘরত এন গইজ্জে, এন গইজ্জে, এন গইজ্জে, হালি এন গইজ্জে, ফরু এন গইজ্জে, শুরু গরিবো লেকচার। এহন হনো বতে বন্ধ নয়। রাজা হদে মরা ইবারে কেন গইজ্জুম ইয়া? হদে কেনগরি বন্ধ গরা যায় এই মুখ ইয়ান? চিন্তা গইত্তে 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 একবার ঘুরের বেড়াইতে গিয়ে রাজা, ওই পরিদর্শন গইত্তে গিয়ে আর কি রাজ্য। আর যাইতে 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 এক্কান জাগাত ফোঁইছ্যে গই। এই রাজ্যর রাজধানীর বাইরে, ঘিরার বাইরে গিয়ে। তে এর মাঝে উগ্গা হঞ্জ আছিল, হঞ্জ, হঞ্জ চিনো না? হঞ্জ, ফঙ্গু এরি, ফঙ্গু, ফঙ্গু, ফঙ্গু মানুষ এরি, হঞ্জ হয় দে আর কি এত্তের ভাষায়। মানে হঞ্জ, ইতারে ওই উইল চেয়ারর মাঝে, উইল চেয়ারর মাঝে যারা ঘুরে, এর মাঝে এই ফঙ্গু মানুষ। তে ইতারে গুরা গুরা ফোয়া অলে ধরি ধরি লই যাই, ঠেলি ঠেলি ওই নগরর ইয়ার বট গাছ আছে বড় গরি, ইয়ানদি লই যাইতো। তাহলে তো ওই ডেং মারার দক্ষতাই আছিল। মানে এমন মাইত্তে তো অত যেডে ফরিবো, এডে ফরিবো দে। এই ফঙ্গু মানুষ ইবা, অন্ধ ইবা। গুরা গুরা ফোয়া অলে খেলা হাইতো, যেডে লই যাইয়েনে অল্প ফইসা দে, এক্কান দিয়ান চারিন্নি মারিন্নি দে, এহন কিছু হাতর হংকর টংকর আনি দে। হদে আঁরে উগ্গা বট গাছর গোড়া বানাই দো, আঁরে উগ্গা ছঅল বানাই দো, আঁরে উগ্গা বান্দর বানাই দো, আঁরে উগ্গা মানুষ বানাই দো, আঁরে উগ্গা কুত্তা বানাই দো। ইতে হদে আচ্ছা ঠিক আছে। ঠেলি ঠেলি দিতে চেয়ারত বই থাকে, হুইল চেয়ারত, ইতে ডেং আনি দিবো, ফইসা দুই ফইসা দে, ইতারা গুরা গুরা ফোয়া অলে, মা অলে হাইবাল্লাই দে, তুই দে দে ওই গরি, খেলা হাইবাল্লাই। তাহলে ইতে মারি মারি বট গাছর ফাতা, ফাতা এনে এমন ভাবে ফোল গরে, মানে গোড়া অইলে গোড়া, আতি অইলে আতি, ছিন্ন অই যায়, মানে এমন ভাবে ছিদ্র গরে। তহন এই কঞ্জ ইতে এদিনও যাইয়েনে মানে ফোয়া অলে লইয়ে ইয়া গরি দের, ডেং মারি মারি মানে চিহ্ন বানাই দের। ফোয়া অলে খুশি অই যায়গই, এই আঁর গোড়া, আঁর আতি, তেন গরি খুশি অই যায়গই। তহন রাজায় যহন গিয়ে, রাজা আইয়ের, রাজা আইয়ের, ঢাক ঢোল বাইজ্জাই, আতিত গরি রাজা আইয়ের, রাজ পরিষদ সৈন্য সামন্ত লই, এহন গুরা গুরা ফোয়া অলে ধাইয়ে, আস্তে গরি, এহন ইতে তো বেচারা ফঙ্গু, ইতে আর ধাইতো ন ফারে, কিছু গরিতো ন ফারে, ইতারা বট গাছ তলে ইতারে রাখি, ইতারা ধাইয়ে, তাড়াতাড়ি, ও বাজি রে, তাড়াতাড়ি, তাড়াতাড়ি, ও দে। এহন এদ্দুর রাজা আইয়ে, হদে বট গাছ তলে এক্কা গরি থিয়াই। আরে চাইতে চাইতে দেখলো মা। হদে কিরে, বট গাছর মাঝে আতি, ঘোড়া, মইষ, কুত্তা, ছাগল, হদে হত্তু? হদে কিরে, হনে বানাইয়ে? তহন রাজসৈন্য অলে ফুঁছার গরের, হদে হনে বানাইয়ে ফুঁছার গরতো। তহন যারা স্থানীয় মানুষ ইতারা হর, হদে মহারাজ, হদে এডে উগ্গা ইয়া আছে, কঞ্জ আছে, ফঙ্গু মানুষ। হদে ইতারা গুরা ফোয়া অলে আনিয়েনে, হদে ফইসা দুই ফইসা দিবো, চারা টারা আনি দিবো, হংকর, ইতারা হদে খেলা হাইবাল্লাই। হদে আঁরে উগ্গা ঘোড়া বানাই দো, আঁরে উগ্গা আতি বানাই দো, ইতে ডেং মারি মারি হদে বানাই দিলে। হদে হডে, মানুষ ইবা হই? হদে তো, তহন তোয়াইতে তোয়াইতে দেখে তো মা বট গাছ তলে এক্কুদি মানে ইতে বই আছে। বেচারা, ইয়া, হুইল চেয়ারর মতো গরি ইয়া বানাই বই আছে। হদে, তে একজনে দেইক্কে, হদে মহারাজ, ওই তো ইতে আছে। হদে ডাক, ইতারে ডাক। হদে ইতারে দি আঁর হাম অইবো দে। হদে আঁর পরিষদত এমন উগ্গা পুরোহিত আছে, হতার চোটে হদে হান ন অই দে বেগ্গুনর। হদে ইতার হতা বন্ধ গরি দিতে, ইতার দি হাম অইবো দে। আঁই বহুত দিন তো তোয়াইদ্দে হদে। হদে যাক ইতারে, ইতারে ডাইক্কে, ইতে ডরে ডরে আইস্যে। বেচারা, হদে কি? মহারাজ, হদে মাফ গরন, আঁই ন, ফোয়াইন হইয়ে দে আঁরে, আঁই তাইলে ইয়ান ফুক গরি দি। হদে না, না, তুই চিন্তা ন গরিস, তোরে ন মাইজ্জুম, শাস্তি ন দিয়ুম। হদে মহারাজ, আঁই কিছু ন গরি। তে হদে নয়, তোর লয় হতা আছে দে। তে বেগ্গুনরে সরাই দিয়ে। হনিক্কা হুইন্নার ফানার এই ঘটনা, আবার হই দিবো দে পুরোহিতরে। বেগ্গুন মানুষ সৈন্য সামন্ত সরাই দিয়ে, হদে যা, এক্কানা গোপন হতা আছে ইতার লয়। আস্তে গরি রাজা ডাকে, হদে তুই এক্কা হাম গরিত ফারিবি না? হদে কি হাম মহারাজ? হদে আঁর পরিষদত উগ্গা পুরোহিত আছে দে। হতা শুরু গইল্লে আর বন্ধ ন অয়। এমন বিরক্ত লাগে, হান্না ভাঙি যাইবো বেগ্গুনর। এক্কান হতা শুরু গইল্লে অইবো, আর বন্ধ ন অইবো। হনিক্কা আর হতা হইতো ন দে। হদে ইতার মুখ বন্ধ গরিত ফারিবি না? তে ইতে চিন্তা গরের দে, হদে ফাইজ্জুম মহারাজ। হদে কিন্তু 1 কেজি ছঅলর গুলা আইবো। হদে কি, হদে ফারিবি? হদে ছঅলর গু অইলে ফাইজ্জুম। হদে আচ্ছা ঠিক আছে। ব্যবস্থা গরো, ব্যবস্থা গরি ইতে গিয়ে রাজা। তহন আস্তে গরি মানে ইয়া গরি এডে এক্কান হালা ফদ্দা দিয়ে, ইতারে বোয়াইয়ে ভিতরে। তারপর ইতারে ফুয়ানো ফুয়ানো ছঅলর গু আনি দিয়ে। তে উগ্গা ফট রাইক্কে গুরা গরি, তে ফট বরাবর ডাইরেক্ট ওই পুরোহিতর আসন বোয়াইয়ে রাজায়। মানে যাতে ডাইরেক্ট গলে গই। তহন রাজায় বোয়াই রাখি, তে ওডে ইয়া গরের, আইস্যে, প্রণাম মহারাজ হই বইস্যে। তে রাজা হদে কেন আছন? হই হতা যহন শুরু গইজ্জে, ইতে শুরু গইজ্জে দে রে, আও, আই, এই গরো, এন গইজ্জে, অন গইজ্জে, এন গইজ্জে, গত বছর এন গইজ্জে, আঁই এন গইজ্জে, এন গইজ্জে, হইতে শুরু গইজ্জে, ইতে আস্তে আস্তে ইঙ্গিত, রাজা যহন ইঙ্গিত দিয়ে, ও, ইতে আস্তে আস্তে মারে। এনগরি মাইত্তে মাইত্তে ইতে এমন ভাবে হতা শুরু গরে, ফাঁক ফাঁক গরি, ও, এডে গলে গইতো। ইতে আর হই ন ফারে, হতা হওয়াত আছে দে, উগ্গা ছঅলর গু গিলি ফেলা। গিলি ফেলাইতে ফেলাইতে 1 কেজি ছঅলর গু শেষ। এহন রাজা হদে বাজি, ইতে ইয়াত্তু বেশি হাইলে মরিবো। হদে ইতারে আর বেশি হাওয়া ন যাইবো। তহন ছঅলর গু কিন্তু ফুয়ানা। এডে যাইনে ভিজি ভিজি ডঁর ডঁর অই গিয়ে। ডঁর অইনে আরো বড় অই গিয়ে। 4 কেজি অই গিয়ে, 1 কেজি ছঅলর গু 4 কেজি অই গিয়ে। তো হদে আহা, ইতে হদে ইয়াত্তু বেশি আর হজম গরি ন ফারিবো, ইয়াত্তু বেশি হাইলে হদে ইতে মরি যাইবো। হদে অইয়ে, হদে থাম, থাম, হদে তুই, ইতারে থামাই। এহন রাজা হদে পুরোহিত, হদে এহন তো এক্কানা থামো হতা। হদে কিয়া মহারাজ? হদে অনে হতা এত বেশি হতা হন দে, হতে 1 কেজি ছঅলর গু হাই ফেলে হেনি ইয়ানো হই ন ফারন। হদে কি হয়? হঁত্তে? হদে হঁত্তে? তাড়াতাড়ি ফেট চঅন। মা ফেট চাইতে ফুইল্যে। হদে মা কিরে? হদে মানে হই ন ফারন দে। হদে কি উগ্গা বাইজ্জে মতো লাইগ্যে মাঝে মাঝে। হদে এই তো, হদে তাহলে হদে তাড়াতাড়ি ইয়া গরি, হদে তাড়াতাড়ি ঘরত যাই ফায়খানা গরে দে ওষুধ খঅন গই, বমি গরে দে ওষুধ খঅন গই, নইলে অসুখে মরিবেন। এনগরি টেনগরি গিয়ে গই। যাইনে বেচারা ওষুধ টষুধ খাই এক্কানা ভালা টালা অইয়ে। ইয়ার ফরত্তুন আইয়ে দে, মাইনষে আর মাতাইলে ন মাতে। পুরোহিত কেন আছন? এনগরি তো কল্লা লাগে দে, আর ন মাতে কোনোদিন। এমন শাস্তি ফাইয়ে। তো শাস্তি ফাইয়ে, তে তো উজু অই গিয়ে, তো রাজায় চিন্তা গরের দে, বা, আঁই এতক্ষণে বাঁচিলাম হদে। এ হান আর হান শান্তি ফাইলাম। এই হদে ফঙ্গু মানুষ ইবার লাগে, হদে ইতারে ফুরস্কার দঅন ফরিবো। তেনগরি চিন্তা গরি চাইরগান 1 লক্ষ মুদ্রা আয়, চাইরগান গ্রাম উপহার দিয়ে, অর্থাৎ গ্রামত্তুন যিন আয় ইনকাম অইবো, বেগ্গুন ইতে ফাইবো। ইতারে উপহার দি, বেগ্গুনর সামনে দি, হদে তার হানর মাঝে সুখ দিয়ে, এতদিন আঁই বিরক্ত বোধ গইত্তাম, এনগরি লইয়েনে গিয়ে গই। যাইনে বেড়ার একদিন। তো বোধিসত্ত্ব হদ্দে, হদে মহারাজ, হদে আজকাল হদে জগতর মাঝে হদে দেখি দি, হনো বিদ্যা, আতর বিদ্যা, হনো বিদ্যা হদে হারাফ ন। যে হনো বিদ্যা পণ্ডিত ব্যক্তি, জ্ঞানী ব্যক্তির লাই অর্জন গরি লওয়া উচিত। যে হনো বিদ্যা, আতর বিদ্যা হোক, মানে ইবা নরমাল হোক। হদে আজিয়া দেইক্কো না, ইতে কি ফঙ্গু বেচারা কিছু ন জানে, লেহা নাই, ফরা নাই, কিছু নাই। কিন্তু ওই ডেং মারানো দক্ষ দে, হদে আজিয়া ইতে চাইরগান লক্ষ মুদ্রা গ্রাম উপহার ফাই গিয়ে গই। হদে হত মানে ভাগ্যবান, হত দক্ষতা হদে, এক্কান দক্ষতা আছে দে কিছু নাই। ইয়ান দিয়ে ন হদে ইতে সর্বশ্রেষ্ঠ উপহার ফাই গিয়ে গই। হদে আসলে মহারাজ, বেশ কিছু দক্ষতা থাকা উচিত, অর্জন গরি লওয়া উচিত। তে বুদ্ধ হই দিদ্দে আর কি, হদে, হে ভিক্ষু দেইক্কো না, যে এই তুঁই আগর জন্মত এই ডেং মারানোর দক্ষতা ইন ছাড়ি ন ফারাই দে, এই জন্মত হদে দক্ষতা ইন দ্বারাই হদে আঁশ মারি ফেলাই, হাম গইজ্জো দে না, তুই ন মাতি থাইক্কে। তে বুদ্ধ হদে, হে ভিক্ষুগণ, এই আগর জন্মত এই ভিক্ষু ইবা আছিল দে, ওই গিয়া ইবা, ফঙ্গু মানুষ ইবা। আর হদে আঁই আছিলাম দে অমাত্য, আর এত্তে আরো রাজা আছিল দে, এই বুদ্ধর শিষ্য আনন্দ, ভিক্ষু এনগরি হই দিয়ে। তে বুদ্ধ ইয়ার ফরে যখন চারি দৃষ্টিত দেশনা দিয়ে, সুন্দর গরি বুঝাইয়ে, ভালা গরি চলিবল্লাই হইয়ে, দেশনা উনি যারা পারামি আছে, মার্গফলে প্রতিষ্ঠিত অইনে নির্বাণ সাক্ষাৎ গইজ্জে।